안녕하세요. 자, 오늘 먹어볼 건요. 갈비탕에 이제 파김치, 배추김치, 밥 말아 먹을 거예요. 잘 먹겠습니다. 쭈쭈 당면은 안 들어있고요. 잘 먹게요. 아, 좀 뜨겁다. 청양고추. 이거 어제 엄마가 사다 줘서 먹었는데 매콤하니 좋더라고요. 아, 음. 맛있어. 김치 넣을까? 갈비살. 음. 아, 음. 아, 아, 지금 자꾸 뒤에서 강아지가 문 열어서 빡빡빡 긁어가지고. 아, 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 음.
아, 음. 음. 이렇게 또 맛있는 한 끼를 또 다 먹었어요. 이제 또 이제 나중에 더 맛있는 음식 영상으로 다시 찾아뵐게요. 나중에 만나요. 잘 먹었습니다.